Bororokni ari tei democratic no swbainai o haphangno nornani nangnai. Kwrak salo Tripura Khet Mojur Union bai luajijak lukuthum pandao kok sanani thangwi abo haino kok sakha CPIM ni haste tangphang Jitendra Chowdhury. Kwrak salo Tripura Khet Mojur Union ni saktharmung bai Rajakhor Agulini office line amchaio khlaijakha kaisa lukuthum panda. Pandao narwai wngwi manjakha CPIM ni haste tangphang Jitendra Chowdhury, CPIM ni haste adong Banulal Saha tei Naresh Jamatia no khobwi Tripura Khet Mojur Union ni kubun ojamarok. Pandao kok sanani thangwi CPIM ni haste tangphang Jitendra Chowdhury sakha, tabukbo khlaijakya khu village council election. BJP tei Tipra Motha khlaiwi tonglaikha lutpat. Hasteni bororokni manthaino segwi tongkha borok. Abono wngkha suson tei gonotontroni BJP ni model. Bororokni ari tei democratic no swbainai o haphangno nornani nangnai hwnwi. প্রত্যেক জেলায় জেলায় তৈরি হবে, কৃষকদের আয় দ্বিগুণ হবে এবং সময় নির্ধারণ করে দিয়েছিলেন 2022 সালের মধ্যে এটা হবে। বছরে 2 কোটি করে, 5 বছরে 10 কোটি চাকরি হবে। সব মিলিয়ে আচ্ছে দিন, জিনিসপত্রের দাম কমে যাবে, কৃষকদের ঋণ মুকুব করা হবে। হলো না? গত 9.5 বছর মোদী সরকার বা ভারতীয় জনতা পার্টি তাদের এই প্রতিশ্রুতির কথা দ্বিতীয়বার উচ্চারণ করেনি। 2019-এর লোকসভা হয়েছে, রাজ্যে রাজ্যে বিধানসভা নির্বাচন হয়েছে। কোন নির্বাচনে এসে জনগণের সামনে এই যে প্রতিশ্রুতিগুলো তারা তুলে ধরেছিল, তা পুনর্বার তারা উচ্চারণ করেনি। এখন আর 7-8 মাস বাদে, তার চেয়ে কম সময়ও হতে পারে, 2024 সালে লোকসভা নির্বাচন হবে। এখনকার প্রচার কি? আগের শব্দগুলো, আগের প্রতিশ্রুতিগুলো নেই। এখন প্রচার, ভারতবর্ষের অর্থনীতি দ্রুত গতিশীল, fastest growing economy in the world, পৃথিবীর সবচেয়ে দ্রুতগামী অর্থনীতি। ভারতের প্রধানমন্ত্রী এখন শুধু ভারতের রাষ্ট্রনেতা না, তিনি বিশ্বগুরু। তিনি শুধু ভারতবর্ষের 140 কোটি মানুষের সুখ দুঃখের কথাই শুধু তিনি ভাবেন না। ওই রাশিয়া এবং ইউক্রেনের যুদ্ধ কিভাবে থামাতে হবে, কিভাবে আফ্রিকার দরিদ্র দেশগুলোতে সবার মুখে খাবার তুলে দিতে হবে, কিভাবে এই এশিয়া মহাদেশে এখানে যে দারিদ্র, বিভিন্ন দেশে কর্মসংস্থান নেই, তার বিহিত করতে হবে, তিনি তার নেতা, তিনি বিশ্বগুরু হয়ে গেছেন। যদি তাই হয়, তাহলে ত্রিপুরার শুধু কথা বলছি না, ভারতবর্ষের খেতমজুরদের, আমাদের জনসংখ্যার সবচেয়ে বেশি যারা অর্থনৈতিক দিক থেকে নিচু তলার মধ্যে আছে, স্বাধীনতার 75 বছর, গত কদিন আগে 77তম বর্ষ উদযাপন আমরা করেছি। আমাদের দেশের সরকার বলছে, এটা শুধু স্বাধীনতা দিবস উদযাপন না, ভারতবর্ষে অমৃতকাল শুরু হয়েছে। আমরা ভারতীয়রা, বিশেষ করে যারা হিন্দু ধর্মাবলম্বীরা, তাদের কাছে একটা বিশ্বাস, অমৃত ফল কিরকম, তার রং কি, তার স্বাদ কি, কেউ জানেন না। কিন্তু সেই শৈশব থেকে, ছোটবেলা থেকে আমরা সকলেই শুনে আসছি, অমৃত ফল, অমৃত ফল খেলে অমর জীবন লাভ করা যায়, তাকে কোনো মৃত্যু কোনো রোগ, কোনো জীবাণু ছুঁতে পারে না। নরেন্দ্র মোদীর হাতের ছোঁয়ায় নাকি ভারতবর্ষে অমৃতকাল, অমৃত যুগ শুরু হয়েছে। আগামী 1000 বছর ধরে এই কাল চলবে। তাহলে খেত মজুরদের 200 দিনের কাজ, 600 টাকা মজুরি, সবার মাথার উপরে ছাদ, এবার সে অর্থের অভাব হবে কেন? এখানে comrade banker A salni lukuthum pandao CPIM ni haste tangphang Jitendra Chaudhury no karwi bo kok narwkha Khet Mujur Union ni hakotor committee ni adong Bibek Kit tei Bijoy Raghavan akosong. Rajakhor Aguli ni simi Pranab ni kokthum, Chini Khorang.